네, 오늘 소개해드릴 신발은 노바서지 로우 2입니다. 제가 전에 리뷰했던 그 농구화의 두 번째 모델이고요. 굉장히 제가 호평을 했던 명기 중에 하나인 그 모델이 두 번째 시리즈가 벌써 나왔네요. 자, 노바서지 로우 2라고 되어 있고요. 잘 보시면 US 사이즈 11인데 이게 285로 되어 있습니다. 일본은 좀 우리나라랑 달라서 이게 보통 285면 US는 10.5였잖아요. 근데 자, US 기준으로 사이즈를 선택하시면 되고요. 제가 사이즈 선택법은 뒤에서 설명을 드릴게요. 자, 그러면 박스부터 한번 보겠습니다. 자, 이렇게 약간 종이 소재의 아식스 박스가 되어 있고요. 제가 한번 언박싱을 해볼게요. 자, 이렇게 보시면 택이 있는데 이번에 이렇게 한국 택으로 다 나왔네요. 네, 베트남에서 생산을 했고 17만 9천 원입니다. 자, 노바서지 되어 있고요. 그리고 여기 보시면 아식스 코리아라고 되어 있어요. 자, 그런데 이 신발은 지금 훅시티에서 판매를 하고 있습니다. 훅시티에서 일본에 직접 발주를 한 걸로 알고 있습니다. 네, 이렇게 택이었고요. 자, 그리고 제가 언박싱을 한번 해볼게요. 네, 올인 컬러네요. 자, 제가 한번 보겠습니다. 자, 여러분, 제가 오늘은 1인칭 시점에서 굉장히 좀 디테일하게 여러분들한테 설명을 드릴 거예요. 자, 한번 제가 그러면 설명을 드리겠습니다. 자, 로우로 출시를 했고요. 원래는 이 노바서지 모델이 있습니다. 약간은 좀 미드컷, 약간 하이컷에 가까운 미드컷 모델이 먼저 나왔고요. 자, 이번에 로우로 출시를 했는데 전 굉장히 기대가 컸습니다. 자, 워낙에 좀 쿠션이 좋은 모델이고 저는 개인적으로 뭐 젤 후프라든가 이런 모델들 더 있잖아요. 그런데 전 노바서지를 가장 좋게 평가하고 제 발에는 가장 잘 맞았습니다. 자, 전체적으로 디자인, 소재 다 제가 한번 오늘 꼼꼼하게 한번 설명을 드려볼게요. 자, 전체적으로 어퍼는 이렇게 보시면 약간 좀 이렇게 직물 니트 어퍼로 되어 있습니다. 굉장히 뻣뻣하지 않고 좀 지지력이 좋을 것 같은데도 또 부드럽습니다. 자, 그렇지만 완전히 막 하늘하늘 거린다거나 굉장히 얇은 어퍼는 아니에요. 약간의 두께는 좀 있습니다. 자, 그리고 이 슈레이싱 부분 보이세요? 이 퓨징된 형태로 약간 이렇게 덧대놨는데 이렇게 손으로 했을 때 두께가 차이가 안 나요. 그냥 약간은 뭐랄까 이 몰딩 같은 거로 좀 쏴서 굳혀놓은 것 같은 그런 느낌으로 전혀 뭐 이렇게 이질감이 안 나요. 여기가 좀 두껍다던가 뻣뻣하다던가 이런 게 없습니다. 자, 이쪽 안쪽으로도 이렇게 돼 있고요. 전체적으로 이런 좀 디테일이 굉장히 좋아요. 여기를 이렇게 만져보면 뻣뻣하지 않습니다. 지지력이 좋게끔 이렇게 되어 있고요. 자, 그리고 이렇게 보면 또 가죽 형태로 되어 있습니다. 아식스는 옛날부터 보면 이게 가죽을 버리지 않아요. 자, 그리고 아식스의 클래식한 로고가 이렇게 있고요. 자, 그리고 힐컵 부분에 보면 여기 또 디테일이 좀 살아있네요. 이렇게 되어 있고요. 약간 올드스쿨하게 이렇게 오바로크가 두 줄 이렇게 딱 쳐져 있습니다. 자, 그리고 힐컵 손잡이에 여기에 이렇게 노바서지라고 되어 있죠. 자, 그리고 이렇게 로고가 되어 있습니다. 보면 자, 이번에도 홀 구조로 되어 있어요. 자, 하나, 둘, 셋, 넷, 다섯. 아니다. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯, 7개의 홀 구조로 되어 있습니다. 자, 그런데 자, 여기 보면 이 힐컵 부분에 보면 이게 두 겹으로 되어 있어요. 이 안쪽에 힐 패딩이 이 어퍼하고 분리가 되어 있고요. 또 굉장히 디테일이 뭐냐면 이 안쪽에 루프가 되어 있습니다. 그러니까 와이어 형태로 이렇게
힐을 감싸는 형태로 되어 있어요. 진짜 실제로 이렇게 되어 있습니다. 자, 그리고 여기 이렇게 와이어가 마지막에 슈레이싱하고 연결이 되어 있어요. 자, 그런데 자, 보통 이 나이키 같은 경우는 이런데 이렇게 좀 디테일하게 이렇게 플라스틱 약간 TPU 소재로 이렇게 덧대는 게 없었는데 아식스는 이렇게 마지막에 이렇게 TPU로 덧대놨습니다. 저는 이게 두 가지 디테일이 숨어 있다고 생각해요. 보통 아식스 같은 경우는 이 일본인들 좀 약간 특성이 뭐냐면 요 안쪽이 신발 안쪽이 다 이렇게 닳거든요. 그래서 여기에 이렇게 몰딩 처리가 되어 있는 이 제루프 그 모델들은 이렇게 여기 약간 고무 몰딩이 되어 있는데 이 부분을 플라스틱으로 함으로써 뭔가 이렇게 발이 마찰이 됐을 때 이 부분을 조금 더 보호해주지 않나 하는 그런 느낌으로 되어 있습니다. 실제로 이렇게 당겨 보니까 이 안쪽하고 진짜 연결이 되어 있습니다. 이렇게. 그리고 이 반대쪽으로도 이렇게 연결이 되어 있고요. 제가 실제로 잡아당겨 보니까 이렇게 안쪽하고 되어 있습니다. 자, 그리고 설포가 이렇게 돌아가지 않도록 두 개나 이렇게 통과할 수 있도록 이렇게 좀 디자인 요소로 되어 있습니다. 자, 그리고 설포 같은 경우는 일체형 설포로 되어 있어요. 저 안쪽에 보이시죠? 이렇게 일체형으로 되어 있고요. 자, 제가 또 한번 인솔을 한번 빼볼게요. 자, 인솔 같은 경우는 자, EVA 소재로 되어 있습니다. 역시 아식스는 EVA 소재로 되어 있죠. 자, 이건 정말 좀 잘한 것 같아요. 아식스는 항상 EVA 소재입니다. 자, 그리고 여기 보면 이 스트로벨 보드도 이렇게 손으로 눌러보면 약간은 좀 EVA 소재가 깔려 있습니다. 굉장히 좀 몰캉하게 되어 있습니다. 자, 전체적으로 여러분 디자인 어떠세요? 야, 디자인이 굉장히 좀 부드럽습니다. 아식스 같은 경우는 좀 난해하고 뭔가가 좀 단순하지 않은 막 가죽을 이렇게 막 겹겹이 덧대놓은 그런 디자인들을 많이 썼는데 자, 이번에 굉장히 좀 단순하게 잘 뽑아낸 것 같아요. 자, 그리고 아웃사이드 부분에 역시나 아식스 클래식 로고 있고요. 자, 제가 그러면 또 이제 약간 좀 기술적인 그런 부분 미드폼부터 설명을 드릴 거예요. 자, 여기 FF 블라스트 플러스라고 되어 있죠. FF는 플라이트 폼입니다. 거기다가 전작보다 좀 더 개선된 폼이라고 하는데 제가 이렇게 눌러보니까 전작하고 거의 비슷하거나 좀 더 포근한 약간은 좀 뭔가 달라진 건지 안 달라진 건지 모르게 뭐가 달라진 거지? 뭐가 좀 반발력이 좋아진 건가? 제가 신어보니까 역시 전작하고 비슷하게 굉장히 쿠션이 좋습니다. 자, 노바서지 같은 경우는 센터용 농구하고 점프를 주로 하는 플레이어에게 맞도록 개발이 된 거라 쿠션에 중점을 뒀습니다. 자, 그래서 굉장히 폭신폭신한데 자, 지상고 세팅은 조금 있는 편이에요. 그래서 정말 쿠션은 정말 좋고요. 자, 그리고 옆에 이렇게 보시면 자, 이번에는 아웃리거가 그렇게 막 엄청 돌출되진 않았어요. 전작에서는 막 한 이만큼 돌출됐었거든요. 근데 여기 옆에 여러분 보이세요? 이 TPU 소재가 굉장히 좀 짱짱하게 딱 덧대어 있습니다. 자, 그래서 신어보니까 거의 뭐 예전에 줌플라이트 5 같은 느낌으로 측면을 그냥 아예 잠궈줍니다. 정말 짱짱하게 잡아주는 그런 느낌이었고요. 와, 정말 이 부분은 자, 그런데 이렇게 신어봤을 때 이 부분이 갑갑하다거나 뭐 볼이 아프다거나 그런 느낌 전혀 아니었습니다. 굉장히 발 편안합니다. 네, 정말 쿠션과 옆에 측면 지지력 정말 잘 잡았다. 네, 방향 전환하는 플레이어한테도 굉장히 좋습니다. 자, 그리고 이렇게 보면 아식스는 이 토박스가 굉장히 넓게 나왔었는데 약간 나이키스럽게 나왔어요. 토박스 넓지도 않고 너무 좁지도 않고 괜찮습니다. 네. 와, 쿠션 정말 좋아요. 정말 쿠션을 원하시는 그런 분들은 노바서지 로우2 추천드리겠습니다. 자, 그리고 아웃솔인데요. 제가 또 신어봤잖아요. 여러분, 아웃솔 패턴 보이시죠? 약간 굉장히 좀 뭉뚱해요. 네, 뭉뚱한데 아식스는 이 고무가 굉장히 눌러보면 굉장히 소프트합니다. 약간 좀 나이키와는 다르게 굉장히 말랑한 고무를 써요. 경도가 굉장히 무르거든요.
그래서 코트를 약간 좀 이렇게 쓸어 잡는 그런 느낌이에요. 이렇게 뭉툭하게 뽑아냈는데도 접지가 굉장히 좋은 느낌입니다. 접지 굉장히 상급이에요. 널찍널찍하죠. 뭐 먼지가 약간은 좀 이렇게 묻기는 하는데 끼거나 그러진 않습니다. 자, 그리고 후족부인데요. 후족부 같은 경우는 이렇게 미드폼이 보이도록 절개를 이렇게 해놨습니다. 자, 이 부분이 굉장히 저는 좀 잘했다. 왜냐면 충격이 위아래로 이렇게 되면 아무래도 체중이 이쪽으로 쏠리기 때문에 이쪽을 뚫어놓음으로써 좀 더 눌릴 수 있게. 후족부는 굉장히 몰캉합니다. 물론 전족부도 좋아요. 자, 쿠션 같은 경우는 최근에 신었던 폼 쿠션 중에서는 가장 풍부하다. 네. 굉장히, 그리고 체감력이 굉장히 좋다. 네. 이 점은 정말 이 노바서지만의 정말 특징이고, 아식스에서는 이 정도 체감 쿠션을 내는 신발이 아식스 역사상 농구화 중에서 있었나? 아식스는 항상 좀 뭔가 지상고가 낮고 탄탄하고 쫀쫀한 그런 느낌이었는데, 쿠션을 원하시는 그런 분들, 뭐 빅맨, 굳이 따지자면 뭐 모든 플레이어한테 다 어울리는 그런 모델이 아닌가 싶어요. 정말. 그리고 무게감도 그렇게 무거운 편이 아닙니다. 한 들어봤을 때 290mm 기준으로 한 400g 초반 정도 그런 느낌입니다. 네, 저는 굉장히 이 신발 추천드리고 싶어요. 자, 그리고 제가 아까 피팅감 살짝 말씀을 안 드렸는데, 역시나 이 진리의 홀 구조, 그리고 이 납작근으로 되어 있어서 부분 결속감이 상당히 좋아요. 자, 그런데다가 이 마지막에 좀 짱짱하게 잡아주기 때문에 이 부분도 굉장히 좋았다. 그래서 피팅도 상당히 좋은 편입니다. 자, 그리고 전작에서는 약간 좀 이 힐 부분이 조금 낮았는데 이 부분도 굉장히 좀 안정적으로 잡아줘서 피팅감 상당히 좋았습니다. 자, 그리고 사이즈인데요. 사이즈 같은 경우는 US 사이즈 기준으로 5 다운을 추천을 드리겠습니다. 길게 나왔어요. 자, 그래서 우리나라 사이즈 기준으로 보시면 안 되고요. 자, US 사이즈 기준으로 5 다운입니다. 자, 292 11 사이즈인데 이거는 292, 285 사이즈로 나왔어요. 그래서 저는 US 사이즈로 5 다운을 했습니다. 길이감 좀 굉장히 좀 긴 편이에요. 발볼이 넓으신 분들은 US 사이즈, 정 사이즈 가시면 좋을 것 같아요. 자, 발매가가 179,000원이거든요. 자, 일본에서도 제가 알기로는 이게 17,000엔인가 아마 나왔을 거예요. 이 정도 발매가라면 훅시티에서 한국에 이제 거의 좀 정식으로 런칭을 하는데 굉장히 좀 합리적인 가격으로 출시를 하지 않았나 싶어요. 179,000원이고요. 저는 개인적으로는 179,000원에 이 정도면 그래도 그렇게 비싸지는 않다. 정말 그 돈값은 한다. 이렇게 말씀을 드리고 싶고요. 자, 굳이 또 제가 포지션을 아까 잠깐 설명드렸는데 가드에서부터 센터까지 다 신기 좋습니다. 자, 무거운 편도 아니고요. 그렇다고 뭐 신발이 엄청나게 벌키하거나 뭐 접지가 안 좋다거나 아니면 좀 지지력이 불안하다거나 그러지 않습니다. 여러분, 여기 아까 설명드렸던 것 같이 측면 지지력 상당히 좋아요. 굉장히 좀 이 TPU가 지지력이 상당히 좋습니다. 더군다나 이렇게 또 올라와 있고요. 자, 저는 정말 전작도 정말 잘 신었는데 이 신발 굉장히 좀 추천을 드리고요. 여러분, 오늘 제가 1인칭 시점으로 언박싱 리뷰 겸 이 성능에 대한 리뷰까지 했는데요. 여러분, 오늘 이 1인칭 리뷰 어떠세요? 자, 오늘 굉장히 반응이 좋으면 앞으로도 이런 언박싱 리뷰에 있어서는 이렇게 좀 디테일하게 보여드릴 수 있도록 이렇게 1인칭 리뷰를 할 생각입니다. 자, 여러분, 굉장히 좀 디테일하게 보시니까 좀 이해가 좀 많이 되시죠? 자, 여러분, 오늘 어떠셨나요? 보시기 좋으셨다면 구독, 좋아요 꼭 부탁드리고요. 다음에는 또 원하시는 모델들 있으면 댓글 달아주시고, 궁금한 거, 이 노바서지 로우 2에 대해서 궁금한 거 있으시면 언제든지 댓글 달아주시고요. 이 모델은 지금 훅시티에서 판매를 하고 있습니다. 여러분들
구매에 도움이 되셨으면 좋겠고요. 네, 항상 여러 가지로 도와주시는 훅시티 관계자분들께 감사드립니다. 네, 그러면 다음 주 이 시간에 또 돌아올 수 있도록 하겠습니다. 불꽃스터였습니다.